ఉండమ్మా పార్వతి. వెళ్తాను బాబు గారు. చంద్ర అదిగో మళ్ళీ. వెళ్తాను అనకూడదు కదా, వెళ్ళి వస్తాను. చంద్ర చూడమ్మా, వీరు రాము మామగారు, నీకు తండ్రి లాంటి వారు. వారి ఆశీర్వాదం కూడా పొందమ్మా. వజ్రం మింగావా తల్లి? భగవంతుడా, నా కోరిక ఇలా తీర్చేవా తండ్రి? నా బిడ్డని ఇలా కాపాడేవా? చంద్ర చంద్ర, బ్రతికినన్నాళ్ళు కన్నెరకు వద్దు వద్దు, నాకు కళ్యాణమే కావాలని శతపోరేవు తల్లి. కళ్యాణ మంటపం మీద ఈ సంఘం నీకు చోటు ఇవ్వకపోయినా ఆ భగవంతుడు పాదాల దగ్గర నీకు చోటిచ్చాడు. తన దేవాలయమే నీ కళ్యాణ మంటపంగా, తానే కళ్యాణమూర్తిగా తన హృదయంలో నిన్ను నిలుపుకున్నాడమ్మా. తనలోనే నిన్ను చేర్చుకున్నాడు తల్లి. మనకి అదృష్టం చాలమ్మా, మనకి అదృష్టం చాలు, మనకి అదృష్టం చాలు తల్లి. అన్నపూర్ణ, అన్నపూర్ణ, మీ తల్లి బిడ్డల ప్రాణాలు తీసిన పాపాత్ముడే నేనే. చంద్రం, ఏమిట్రా ఇది? ఏమిటిదంతా? నిజం అవుతాని, నేను చెప్పేది నిజం. ఈ బిడ్డకు జన్మ ఇచ్చిన తండ్రి నేను, ఇప్పుడు ప్రాణాలు తీసిన పాపాత్ముడిని నేనే. ఇదిగో చంద్ర ప్రాణాలు తీసుకుని వజ్రపు ఇచ్చింది నేనే అవుతాని, నేనే. అన్నపూర్ణ ఎవరో కాదు అవుతాని, నాకే మనసిచ్చి నన్నే మనసారా ఆరాధిస్తున్న స్త్రీమూర్తి. ఈ వాస్తవాన్ని ధైర్యంగా లోకానికి చెప్పి వాళ్లకు ఒక ఉజ్వల భవిష్యత్తును కల్పించకపోగా ఈ తల్లి బిడ్డల ఆశల్ని అదృష్టాన్ని నేనే చేతులా తుడి చేశాను అవతాని, చేశాను. దీనికంతటికీ కారణం నా స్వార్థం, నా పిరికితనమే అవుతుంది, పిరికితనమే. నువ్వు సరే చంద్రం, అంతో ఇంతో సంస్కారము ధైర్యము ఉన్నవాడిని నేను మాత్రం ఏం చేశాను? చంద్ర మన సంస్కృతి సాంప్రదాయాల పవిత్రతను అర్థం చేసుకుని సంసారి కావాలని తాపత్రయపడుతుందని సంతోషించానే కానీ చంద్రని నా కొడుక్కిచ్చి పెళ్లి చేసి నా కోడలుగా నా కుటుంబంలోనే స్థానం ఇవ్వవచ్చునన్న ఆలోచన ఏ క్షణాన నాలో రాలేదు. నిజానికి అలాంటి ఆలోచన వచ్చి ఉంటే అలా చేయడానికి నాకు అభ్యంతరం ఉండేది కాదు. చూసావా, తరతరాలుగా నరనరాన జీర్ణించుకుపోయిన మూఢాచారాలు సాంప్రదాయాలు మనకు తెలియకుండానే మన హృదయాల మీద ఎలా తెరలు కప్పుతున్నాయో ఇప్పుడు. ఈనాడు వీళ్ల వివాహాలకు కులం మతం ఏది ఆటంకం రాకుండా చట్టం అవకాశం కల్పించిన ఇంకా సమాజంలో పాతుకుపోయిన పూర్వ సంప్రదాయపు ప్రభావమే అడ్డుగోడ ఇలుస్తోంది. ఈ అడ్డుగోడలు కూలిపోతేనే కానీ సమాజంలో నూతన చైతన్యం రాదు. అంతవరకు ఇలాంటి జీవితాలకి విముక్తి లేదు. ముగిసె రెండు గుండెల గాథ మూగ బాధ
ఎన్ని కన్నీళ్లు కురిపించి ఏమి ఫలము, సమయమున కాదుకోని ఈ జాలి వలన మట్టి పాలైన బ్రతుకులు మరలి రావు, మరలి రావు.